วัสดีครับพี่น้องป้องปายสู่ผู้สู่คนครับ เอาพ้อกับบ่าวเท้านะครับเนาะ ฮักนัดแชนแนลครับ มื้อนี้กินข้าวเช้าครับผม กับพ่อใหญ่อุมามิกับทีมงานครับ จุไส้หมูครับ ไข่เอาข่อยกินไส้หมู ฮะ ไข่เหรอ เอาบ่ล่ะตอนเที่ยงเฮา มันผิดสูตรเหรอ ข่อยอดมาสองมื้อแล้วเด้นี่ ไม่ใช่ ไม่ใช่ เที่ยง แม่น จัดจุบ่ สด สดๆ เลย สดๆ มื้อนี้อาจารย์ติ๋มครับ มากินข้าวนำ ครับ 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 แม่เฒ่าพ่อเขาก็ตีนรอดให้ โอ้ น้ำซุปก็แซ่บเด้อมื้อนี้ โอ้ แจ่วคักขนาดเลยมื้อนี้ได้ แม่น แจ่วโตเนาะ เป็นไงครับ สุดยอด โอ้ย ฮ้อนครับ ผมเปลี่ยนพี่เพิ่นนะเนี่ย ก็บวยเลยรุ่นเนี่ย เจ้าเฮงหัวใน เจ้าเฮงหัวในก็ครูเปียงเนาะเจ้า เสียงหัวนี่สุดยอดเลย เอาคู่เลยครับอาจารย์ เขาไปเบิ่งวีรพงษ์มันน่ะ เขาไปเปิดโรงแรมนอนครับ เอาร่มแล้วเขาไปเปิดโรงแรมเลย โอ้ ไปเบิ่งวีรพงษ์ ไปวีรพงษ์เนี่ย วีรพงษ์ วงศ์ศิลป์ วีรพงษ์กัน วงศ์ศิลป์ วงศ์ศิลป์ สายสุดานี่บ่ ฮะ เป็นบ้า ดูยังคะ วีรพงษ์ วงศ์ศิลป์ค่ะ กำเขา แปลว่ามันจะเบิ่งวีรพงษ์ดุนดา ไปโรงแรมนอนแบบเลิศ ได้แบบหลาย บ่ เปิดแอร์นะ เอาที่ให้เนี่ยเปิด ตัว สองมื้อได้บ่ายมื้อ เขาบอก สองมื้อได้บ่ายมื้อ อ๋อ เอาปากให้เลย ไปบอกให้จบโต๊ะเขาไม่ปล่อยรอบมึงขาดเลย จะกินหลาย ๆ อย่างนี้ เจ้านะ ผงชูรสนะ เป็นไงครูไทย แซ่บปะ แซ่บเลิศแฮง กินกับข้าวยังไงมันสะใจ ถ้าพี่เห็นว่าอ่ะนะ ทั้งพี่เพิ่นบ่ค่อยไปไหนเลย ตอนนั้น อันนี้เหม็น บ่ได้เหม็นใส่นะครับ เหม็นปาก ข้าวหน่อยลูก คุณปิดข้าวหน่อย มา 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 คุณแม็กกี้ เอาเลยครับ เอาอะไรครับ อยากอะไร อะไร ตักอันนี้ใส่นี่ให้พี่ติ๋มแน่นะ มีตัว เราบ่ถึงได้นี่ เห็นบ่ บ่วง ตักใส่นี่ ตักแจ่วใส่นี่ให้พี่ติ๋มนะ เออ เออ เราบ่ถึง พอ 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 เฮ้ย เอาเลยนะ เอาเลยนะ เอา บ่ มันบ่ถึงนะ ไม่เป็นไร ไม่เป็นไร ขอชนน้ำนี่ มันบ่ มันจะบาด มันอืดเนาะ สอนประจำตำแหน่ง ต้องซื้อไหนฮะ ปากกานะครับ ฮะ ปากกา ไม่ยัง เอาผมมาตัดหญ้า ไม่ยัง ผมมาตัดหญ้า ไปตัดหญ้า เรียก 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 ยังบ่ได้อะ ฟันปลอมกว่าสิหลุด โย่ เอ้า ใส่ฟันปลอมแล้วบ่เดี๋ยวนี้ ปานนั้นบ่เดี๋ยวนี้ เจ้าว่าสิหลุดมันยังบ่ได้อะ เรียก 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 นั่นอิหยัง เรียก เรียกอยู่ ไฟก็เปิดบ่ได้เอ้ย ยังประหยัดปานนั้นบ่เจ้า บ่แม่น แผนกอิเล็ก มีแต่กู้อิเล็กกองกันเอเลย แต่ว่าบ่เปิดไฟ ประหยัด มาตรการประหยัดพลังงานเพิ่ม เดี๋ยวบ่จักบ่เจ้าดอก แม่น ประหยัดโพด ปิดไฟนำติ ก็สิประหยัดโพดดอก มึงก็เคยได้ยินอยู่บ่ ปิดไฟ ปิดไฟ อ่านหนังสือ เห็นป่ะ ได้ยินอยู่บ่ เออ เว้ย ขอบ่มีสอนเว้ย ลืมเป่า โอ้ พี่ขอสอนหน่อยนะ มีบ่ บ่มี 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 มีแต่เอาตะหลิวไม่อ่อยเด้อ บ่มี มีสอน บ่มี มีแต่ครบซ้อน รอเดี๋ยวให้เว้ย ว่าแบบนั้น ครูมีแต่เวลาสอน ครบซ้อนบ่มี ว่า ก็ถิ่มยังรอกว่าเว้ย เอา เจ้านี่ เจ้าต้องคบกับบวยเจ้า คบกับบวยเจ้านั่น บ่มีครับพี่ครับ นี่ เอาฮ้อนๆ นี่ยังแซ่บ ทั้งเครื่องเลยโจ้ โจ้ บ่ต้อง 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 อันไหนก็ได้นะ โอ้ย มันฮ้อน ครูไปตอนเที่ยงมากินจุเด้อ เฮ้ย ข้อยบ่กินของดิบ ว้าย แม่นบ่ เฮ้ย ข้อยบ่กิน ฮะ ของดิบข้อยบ่กิน กิน แนวหนึ่ง ไปกับครูเปียกเด้อเจ้า เอียนี่ เอ้า จำตำแหน่งบ่ ปากก็หลง มา เฮ้ย มา นี่จะว่า 56 คุณบ่ บ่ โอ้ มาของข่อย 32 ก็เบี้ยงแท้ ฮะ เอามันแย่แก้วขา 32 32 ก็เวียนแท้ เอามันแย่แก้ว มาจิ้มฟันครับ โอ้ย เว้า เอาไป เว้าบาปเรา เว้าบาปเราดอกเว้ย เอาไว้ เป็นยังไง ลองคอดีครับ ลอง ลองคอ เฮาเฮ็ดมื้อน่ะบ่ได้ซดมันบ่ มันต้องได้ซดตัวมันจั่งเข้าสูตร จุมันบ่ค่อยซดแม่นดอก บ่ จุมันจั่งบ่เปลืองไฟเด้ เดี๋ยวให้เราน่ะ เปียกก็อุ่นเถอะ สูตรเขาบ่ได้อุ่นเด้ โอ้ เจ้าน่ะอุ่น เขาบ่เคยอุ่นเด้ เฮ็ดอยู่บ้าน เป็นสวนเลย กินผักเข้าไปด้วยนะคะ ได้มีแฮงครับ ครูแม็กมาดื้อ ครูแม็กดื้อ ท่านไหนเก็บเล่นก็ไปล้างรถเลย ใส่โคตรเทศใส่คนหน่อยไปเลย ฮะ ไปซื้อสมุกนี่นึง เจ้ามีแต่ค่าเนื้อ ค่าสันไหลบ่มีจักเทื่อเลย โอ้ย ค่าเนื้อเทื่อละ 500 สันไหลกว่าละ 20 บาท ค่าสันไหล ค่าเครื่องปรุงบ่มีจักเทื่อเลย เครื่องปรุงก็มาแต่บ้าน จิ้ม ครับ ขอค่าเครื่องปรุงนะ ใช่ครับ ฮะ ฮะ ที่งานเดี๋ยวมา มีหยังก่อน ชูรสสองรสดี สามน้ำปลา ข้าวคั่ว สี่ข้าวคั่ว ห้าพริกสดเนี่ย อย่าไปเล่นกับเราได้ ชูรสนั่นเปลืองได้ มื้อละห่อได้นั่น โคตรเหลือเว้ย เป็นไง เป็นไง แซ่บป่ะ ครัวคุณหรีด ฮะ ครัวคุณหรีด ครัวคุณหรีด อร่อย อิหยัง การันตี ครัวคุณหรีดนะ อิหยังอ่ะ ก็เห็นบอกรายการครัวคุณหรีดนะ บ่แล้ว เห็นแต่รายการครัวคุณเปียก ชูรสนี่แกมาเป็นรถ 10 ล้อโลด บ่แซ่บมาอยู่โลดติ ว่าไปไหนไปเอาต้นผงชูรสมาปลูกเลยซะ นิสัยนี่ ยิงเอาบ้าน มันสำปะหลัง ญี่ปุ่นให้ข้อยตั๋วไปเดียว อายิโนะโมะโต๊ะฟรีของหมู่อยู่บ่ ไปเฮ็ดงานอยู่โรงงานเหรอ บริษัทรถดี อันธนา ติดต่อให้มา เพราะว่า เขาเจ้าเป็นผู้บริโภคหลักของบริษัทเขาครับ บริโภค ขายนี่เจ๊งเลยบริษัทเขาน่ะ บริโภคหลายโพด ต้มใส่อันไปอันนี้ผมจะมาพอดีเนาะ แม่นพอดี อะไรเยอะได้แล้ว โอ้ย เสียงอ่านะ ขนาดต้มยังอ่าซ้ำนี่นะคะ เหตุการณ์บาดก็เนี่ยสิอ่าซ้ำไหนคะ ฮู้ฮ่า ฮู้ฮ่า ฮู้ฮ่าวะ สูตร เขา สูตรครูโจ้เด้นี่ มื้อนั้นแย่งกันก็เอามื้อนั้นแย่งกันบ่ลงรอย ลาวกันย่องว่าเมียเรางาม ข้อยกันย่องว่าเมียข้อยงามเหมือนกัน คำหยังกันมื้อนั้นนะ นั่นแหละก็อยู่ฮอด ฮะ ทางคนบ่ลงรอยกันนะ เมื่อฮอดเฮือนเมียกำลังสิด่า เมียกำลังสิด่า เขาเป็นหยังกลับคำมัน โอ้ เฒ่าเอ้ย ข้อยก็บ่ยอมเหมือนกันนะ เขาว่าเจ้าบ่งาม ข้อยว่าเจ้างามเนาะ ย่องต่างคนต่างย่องเมียเจ้าของนะ เมียว่าบ่เป็นหยัง อันบ่เฒ่าบ่ชนะก็เดี๋ยวยอมเด้อ มื้อเช้าไปเถียงกันอีกแล้ว ว่ากลับคำ เมียเบิดแล้วนะ กลับคำเดิม เขาบ่ว่าหยังกันเลย หันหน้ามาบอกว่ามันไปสดน่ะ น้ำเสียเบิดนะครับ พอเนี่ยพอใช่ไหม ขนาดเก่า ฮะ อมหูด อมหูดอยู่ เว้าหลายขี้เปียกขี้ตีน ขี้เปียกขี้ตีนจะ คืออมหูด อมหูดอยู่เลย เป็นตะคืน โอ้ ผู้ใด ฮะ เป็นตะคืน มีสุกเลย เอายัง สุกก็มี มันยังว่าเดี๋ยวเขาสิแบบมา ผักยัง ผักยัง อ้ายทำผักยัง ฮะ คู่กันต้องได้เลยว่าจะผักยัง บ้าบ่ มันไม่เป็นคู่ปรึกษานะคะ เขาก็ต้องเลือกผักที่เขาไม่เห็น จะได้เจ้าอย่างเดียว ผู้เขาก็บอกเห็นผู้ผักจะได้บางอย่าง แล้วก็ได้จะบอกกรีนโอ๊ค บอกยังสไตล์ฝรั่ง โอ้ กรีนโอ๊ค กรีนโอ๊ค ลาย แต่ว่าไทยกันนะ บอกบรอกโคลีเขากินผักเยอะๆ บ่อย อีหยังล่ะประเทศนี้ ผักจะแตกอีหยังบ่ได้ไปหูนั่นนี่ อีหยัง เขาเปย์บอก ต้องโอ้ เรียกเครื่องแล้ว กรีนโอ๊คคือบ่มากินกับนี่นะ ยำควบๆ เลย ภาษาดีเลย สองคนนะ มันไม่ใช่อันนี้ บ้านนี่ ปลาตาย ปลาถอนเบิดเลยน่ะ สาน้ำเก่งเบิดเลย เขาว่าสาอยู่อ่าวไทยอยู่ สาเอา สาเอานั่น บ่อยากอวน บ่อยากแห ปลาสาฝั่งอ่าวไทยอันดามันอยู่ ของปิง บ่อยากอวน บ่อยากแหวัยรุ่น โอ้ย เนื้อจุมันเด้เนาะ ใส่แจ่วข้นๆ นะ ผมนี่เนาะ โอ้ย จุเนื้อมันเด้ว่ะ มาลา มาลาจะหันถ้วยต้องมีด้วย หันหน้ามันผิดดิ แล้วจอบเลย กูไปเดี๋ยวจอบอยู่ เห็นกล้วยแจกในขวดอยู่บ่ จอบแนวไหนของลูกศิษย์ล่ะ ฮะ เห็นกล้วยแจกในขวดอยู่บ่ เจ้าต้องไปขอสมาคมนั่นนี่ โอ้ย จวดพี่น้องจวดนะ เขาก็เห็นแต่วงล้อวงกล้วย ตั้งชื่อเรียนว่ากล้วยเสียงในขวด ความแพงดี ไปกระจุเลยขวดแล้วไปจ่อไป จุเลยขวดได้เฮา ตอนเที่ยงจวด จุเลยขวดแล้วไป มื้ออื่นไปจักโมงกับมื้ออื่นน่ะ ไปเฮ็ดหยัง ฮะ 6 โมงเช้า ว่าสิซื้อมาสู่อยู่บ่ได้กินเด้ซั่น เพิ่นก็กินแล้วกินพรุ่งนี้ ฮะ เพิ่นก็กินพรุ่งนี้ 6 โมงเช้ารถออก ใช่บ่ ฮะ 4 แล้ว ตี 4 วิไล วิไล หาตัวเราตัวดีตัวเด่น เราไม่ได้ติ๋มหลายตี 4 7 โมงยังบ่เห็นอยู่ เนี่ย กี่โมงครับงานหยุด ออกแท้กับปูละ 8 โมงกูแล้ว ไปคุกนะบ่ อะไร ไปเบิ่งงานบ่ ให้เด็ก ไปก่อนตัว พญาชายุทธไปไหนก่อน ตะการ อ๋อ เอาซอยสู่ครูไพกิน ไปกินเลย โอ้ เดี๋ยวซอยให้ น้ำต้มมันก็แซ่บเว้ย ใส่ตรงไหนบ่ตักรสดีบ่ตักผงชูรสเนาะ มื้อใส่หลายได้เนาะ น้ำต้มเนาะ บ่ใส่หลาย ผงธรรมดาได้ หั่นให้ แซ่บอีหลี บ่ลงแล้ว เป็นหยัง อิ่มแฮง อิ่มแฮง อ๋อ นี่เฮ็ดประณีตเด้เนาะ สะอาดเด้ เอาผู้หญิงเขาเฮ็ดดีเด้ ผู้ชายนี่ บ่คือกระเทย ห่วย ประณีตค่ะ เอาบ่ น่ะ เอาหมด เอาหมด น้ำบ่เย็นแล้วบ่มีแฮงเว้ย แม่นครับ กินน้ำแหน่ปะดอก เอา มื้อนี้เอาไว้ส่ำนี้ก่อนเนาะพี่น้องเนาะ ขอบคุณหลายๆ นะครับ สำหรับการติดตามรับชมนะครับ ฝากเนี่ยนะครับเด้อ มักกะไลค์ ถืกใจกะแชร์ให้บ่าวเฒ่านะครับ สวัสดีครับ